พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับรัฐบาลไทยเนาะพี่น้องเนาะ อ้าว ขาตั้งกล้องไว้ รัฐบาลไทยเนาะพี่น้องเนาะ ของงวดวันที่ 1 กันยาเด้อพี่น้องเด้อ 1 กันยายนเนาะ สำหรับรัฐบาลไทยเนาะ เบิ่งสถิติย้อนหลังพี่น้อง ตั้งแต่เดือนมกรามาเนาะนี่ หลุดแค่งวดเดียวพี่น้อง สำหรับเด่นเนาะนี่ หลุดแค่งวดวันที่ 16 เดือนกุมภาเนาะ นอกนั้นก็เดินดีมาตลอดเนาะครับเนาะนี่ สำหรับแนวทางเฮาเนาะนี่ ก็เดินดีมาตลอดเนาะพี่น้องเนาะนี่ ก็ถือว่าปังเนาะ สำหรับบ้านเขียวเฮาก็เข้าสองงวดติดเนาะครับเนาะ สำหรับเดือนนี้เนาะพี่น้อง ตามกันต่อเนาะ สำหรับแนวทางงวดวันที่ 1 กันยาเด้อพี่น้องเด้อ สำหรับรัฐบาลไทยเนาะ 1 กันยา ตำไทยเนาะพี่น้องเนาะ 1 กันยา 69 เนาะ เด่นเข้าตลอดเนาะพี่น้อง อย่าว่า 10 งวดเถอะพี่น้องเอ้ย ตั้งแต่ต้นปีมาเนี่ยก็หลุดแค่งวดเดียวเนาะ สำหรับตัวเด่นเฮา ก็ถือว่าเดินดีเนาะครับเนาะ สำหรับเด่นถือว่าเดินดีเด้อพี่น้อง สำหรับงวดวันที่ 1 เนาะ ให้เด่น ตัวเด่นเฮาสิเดินต่อเนื่องบ่เนาะพี่น้อง สำหรับตัวเด่นก็คือเนาะ เด่นไปที่ 0 เด่น 0 กับ 1 เนาะครับเนาะ ในสำหรับเด่นเด้อพี่น้อง ให้เด่น 0 กับ 1 เนาะ สำหรับขนมไทยงวดวันที่ 1 กันยาเนาะครับเนาะ เด่น 0 กับ 1 ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ ถ้า 0 มาก็สิมี 0 หยังพี่น้อง 06 07 08 09 ถ้า 1 มา 16 17 18 19 นี่เด้อพี่น้อง สำหรับแนวทางเนาะครับเนาะนี่ งวดวันที่ 1 กันยาเนาะ หลักร้อยก็คือหลักศูนย์เด้อพี่น้อง จับหลักศูนย์เนาะ 060 บ่พี่น้องนี่ นี่คือบังเนาะพี่น้องเนาะ พี่น้องอาจสิบ่มักบ่คือกันก็ได้เด้อพี่น้องเด้อนี่ สำหรับเด่นเนาะ เด่น 0 ตัวเลขกะให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ มาเบิ่งสถิติย้อนหลังนี่แหละพี่น้อง งวดที่ผ่านมาเนาะ เด่น 6 กับ 5 เนาะ ก็มาที่ 5 งวดก่อนก็ได้เด่น 7 กับ 6 เนาะ ก็มาบนมาล่าง งวดก่อนหน้านั้นก็เด่น 7 เนาะ 6 กับ 7 ก็มา 71 พี่น้อง มาเบิ่งงวดนี้เนาะ งวด 1 กันยา ก็ขอให้ปังๆ เนาะครับเนาะ ก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ